আছইন নি বালা? আমি বুতলা আলেক, লউক্কা। ওয়ালাইকুম। বও বা, just to paper reading and ladies thing fight, cheating, cheating. ভাইসাব, গাইল দিলাইলা না কিতা? না বা, ইংলিশ ছাড়া তো মুখেদি কুন্তা আয়ও না। আর চিটিং মানে, তুমি বও। ভাইসাব, আপনার পত্রিকার মাঝে দেখউক্কা, বন্যার পানি কমছে নি? ভাইসাব, অউ দেখিয়ার বন্যায় নৌকা উল্টি গেছে, বুঝছইন নি? অউ ফটক দিছে। Picture, ladies thing, ladies thing, water irrigation. English তো বুঝি না ভাইসাব, আপনে শিক্ষিত মানুষ, তে আমার কামর কথাখান হুনিলাউক্কা। এমপি তো এনো নাই বা, তারে আমি ফাটাই দিছি আরেক কামো। আর প্রধানমন্ত্রী ছাড়া তুমার এ কাম অইতো নায়। ভাইসাব, টেকা পয়সা যা লাগে, আপনে এমপি সাবরে কইয়া আমার কামখান করিয়া দেউক্কা। It is very, very, no very dangerous connection, brother, brother, ladies thing fight. আমার জাগা অইলো গি 11 একর। সেটেলমেন্ট ওলায় টেকা খাইয়া আমার জাগাটা হারাইছে খাস জাগার মাঝে। International Prime Minister brothers and ladies thing fight. Pardon, pardon, sir. ওই রে বাপ রে, আমারে ফাটাইলাইছে রে। ফাটাইলাইছে রে, ফাটাইলাইছে। ও বুয়া মনে হয়। বলেও বুঝে, কই গিয়া পড়তো। আব্বা দুখ পাইছো নি? না, দুখ পাইতাম কেনে? যা, তুই বারে যা, খেলি খেলা, যা, যা। ই আপনার ছেলে নি? উরুরটার জাত কিতা করবায়? আল্লাদর ফুয়া, চেরায় বুঝা যার বড় লোকর ঘরর। খেলার পাগল না নি? কিতা করবায় বা? অউ তো এসপি সাব, ডিসি সাবর ফুয়াইন্তে গাড়ি দিয়া আইয়া লইয়া আমার ফুয়ারে তুলিয়া লইয়া যাইন গি। কিলা না করবা? ইটা তো ভাগ্যর ব্যাপার ভাইসাব। তে ভাইসাব, হুনলাম নু প্রধানমন্ত্রী বুলে বিদেশ গেছইন গিয়া। বিয়ানে গেছইন, বাদ আইঞ্জা আইয়া পড়রা। তুমি শেরপুর থাকি টেকা কাগজপত্র লইয়া আইতে আইতেই দেখবায় তাইনউ আইছইন। ও, তে ভাইসাব, আমি কইতাম চাইরাম কিতা জানইন নি, অউ বয়না স্বরূপ টেকা 5000 দিয়া যাইরাম। আর আমি শেরপুর থাকি কাগজে আর টেকা বাকি 25,000 আনিয়া দিমু, বুঝছইন নি? ভাইসাব, আমার কামখান অইবো নি? অইবো, অইবো। Condition must be settlement, yes. No very good, Prime Minister. তাইনউ আমার কথা হুনইন বা। আগে টিএনও সাবর সিল চাপ্পর কাগজ মারিয়া লইয়া আই। তুমি শেরপুর থাকি গিয়া খাজনার কাগজখান লইয়া আইও কাইল, বুঝছো নি? তে ভাইসাব, আমি অখন যাইগি। দিয়াইলাম। অখন চাকরিটা অইবো নি, চিন্তা কররাম। চাকরি তুমার ঠিক অইবো। আর জানো তো আমার তুলা রাশি। কিন্তু একটা কথা আমি বারবার চিন্তা কররাম। চাকরির পরে তুমি যদি আমারে ভুলি যাও। ইটা কুনুদিনও সম্ভব নায়। তুমারে ভুলা খুবও কঠিন। অয়, অউ কঠিন কামটাউ তুমি ভালা পাও। অখন যদি চাকরি অয়, তে তো তুমি আমারে ভুলি যিবায়। ইটা কুনুদিনও সম্ভব নায়। বুঝলাম। আপু, তুমার আব্বু ডাকরা। ইটা একদম মিছা কথা। তুমারে কে কইছে ইনো আইবার লাগি? রাগের তো। স্যারর মোবাইল। সত্যি কইরাম, আব্বু ডাকরা। সত্যি, সত্যি, তিন সত্যি। তিন সত্যি? যাও, বিশ্বাস করলাম। অখন যাই। যদি এলাও না অই, তে তো আমি আইরাম। আর যদি এলাও অই, তে কবে আইমু কইতাম পাররাম না। ফাটাইতো পারে ট্রেনিং। আচ্ছা, যাও। তুমি তাড়াতাড়ি আইও। আমি কিন্তু তুমার বাট চাইমু। ওকে, ঠিক আছে, তুমি চিন্তা করো না। আইজকুর দিনটাই মাটি, কুনুবায় আঙ্গুলটাও হারাইতাম পারলাম না। হায় রে, হায় রে, আইজ আমি কিলা বাজার ঘাট করমু রে। বাবা নাগেশ্বর শীল, তুমি হাইরায়। দেখি, এন বায় নি বুড়ি আঙ্গুলটা হারাইতাম পারি। How are you, Mister Nageshwar শীল? কই যাইরায়? দোকানো যাইরাম। দোকানো? কিতা কও? দোকানো যাইরায়? আচ্ছা, যাও। হুনো বা, এক মজার খবর আছে, তুমার লাগি যে সুন্দর এক কইন্যার খবর পাইছি। অইবো নি মনো করো? অইবো নি মানে? 100% অই যাইবো। ইয়ো, কইছিলাম। ভাইসাব, কই থাকি আইরা? আমি নু কাগজ লইয়া আইছি। আইছো, ভালা করছো। অউ ফজরর অক্ত ডিসি সাবে গাড়ি পাঠাই দিছইন, তান এক কামে গেছলাম। এই যে, অখনো আমরার চেয়ারম্যান সাবর গাড়ি পাইয়া আমারে তুলি দিলাইছইন চেয়ারম্যান সাবর গাড়িত। তো আমার কথা মাতিছলা নি আপনার? অয়, অউ বইছলাম কালো ফাঁকে পাইয়া তুমার কথা মাতিয়া আইছি, কাম অইবো। ভাইসাব, আমার ভাগ্যটা খুব ভালা। দেখি বা খাজনার কাগজ। তুমার অউ কামর লাগি চেয়ারম্যান সাবর গাড়ি লইয়া দৌড়ানি লাগের। ইতা তো নিজর চউখেউ দেখরাম। তে অখন আমি যাইগি, তুমি অখন যাইবায়গি নি শেরপুর? জি অয়, অউ কাগজ লইয়া আইলাম, তে অখন যাইগি। Tired, feeling, morning and resting. ও, ইংরেজিতে কইছি, ইতা তো তুমি বুঝতায় নায়। জি অয়, আমি অশিক্ষিত মানুষ, আমি বুঝমু কিলা? তবে অউ যে রেস্টিং ফিলিং কই। তো কিতার লাগি দেরা? আমি তো কিন্তু বুঝরাম না। অবশ্যই কুনু একটা ব্যাপার আছে, জিনিসটা আমরা বুঝরাম না। এই, বস আইছে। হুন, আমার আতো সময় খুব কম। ইটা আমরার জীবনের সবচেয়ে বড় কাম। অউ কাম যুদি করিলিতাম পারি, ইন্টারন্যাশনাল নিগারর লগে আমরার পরিচয় করাইয়া দিবা। আর আমরা সব কিছু লইয়া যাইমুগি সিঙ্গাপুর। বুঝছত নি? কিতা ধরাই দিবা বস, বুঝলাম না। আমরা যার কাম আতো লইছি, তাইন অইলা কাতারি শেখ। তানর কাম যুদি আমরা করতাম পারি, আর কুনু চিন্তা নাই। বুঝছস নি? কিন্তু বস, যে কাম আমরারে দিছইন, এগু তো একবারে সুজা কাম। না, সহজ না। রুমেল তুমরার গাঁওর ফুয়া, আর অউ ফুরিটার লাভার। অত সহজে তুমরারে ছাড়তো না, বুঝছো নি? বস, আসল ঘটনা আমি জানতাম পারি নি? আসল ঘটনা, আসল ঘটনা অইলো, ছবি যখন মিলি গেছে, ফুরিও মিলবো। আর তুমরা সিগন্যাল পাওয়া মাত্র অপারেশন শুরু করি দিবা, বুঝছো নি? ওকে? ওকে, ওকে, বস। ঠিক আছে। আসসালামু আলাইকুম। আলাইকুম। Let still fight. Cheating, cheating. কিতা কইলা বুঝছি না। মানে, তুমি অনো বও। জি আচ্ছা। তুমারে তো চিনলাম না। চিনছইন না নি আমারে? অউ যে শেরপুরর ফুটলার ভাই। ও, Putla, his brother. Oh, I am taking, taking, let us still fight. বুঝছি না কিতা কইলা। মানে তুমি পুতলার ভাই। It is the Putla brother. Let us still fight. তুমার ভাই কই? কউক্কা না ভাইসাব, আখতা ধরিয়া কলেরায় আমার ভাইগুরে নিছে গিয়া। অখন আপনার গেছে কাগজপত্র কুন আছে, আমার অখান থাকি একটা কিচ্ছু করিয়া দিলাউক্কা। Very, very sad thing. তুমার ভাই মরি গেছে। জি। Let us still fight. তুমি কুনু চিন্তা করিও না। টিএনও স্যার আওয়ার লগে লগেই আমি তুমরার কাগজো সিল দস্তখত লইয়া দিয়ার। সালাম আলাইকুম স্যার। সালাম আলাইকুম। ওয়ালাইকুম সালাম। বসুন, আসছি। দেখছো নি স্যারে কি দাম দেইন আমারে, হ্যাঁ? জি। বও, বও, sitting, sitting, sitting. ইয়ো, ওবা, টেকা পয়সা কিন্তু আনছো নি? ভাই মরি যাওয়ায় বড় বিপদো পড়ি গেছি। অউ থুড়া টেকা আনছি, অগুনতা নেউক্কা। দেও, দেও। এক কাম করো, তুমি বাইরে যাও, তুমার সামনে স্যাররে দিলে স্যারে মাইন্ড করিলাইবা। Let us still fight. জি, চিটিং। আচ্ছা। It is a কাগজপত্রগুলা ঠিক করি আনবা, বুঝছইন নি? দেখি আনি। যাও, তুমি বাইরে যাও। আমি যাই। সালাম আলাইকুম। ওয়ালাইকুম সালাম, তুমি যাও, বাইরে যাও, বাইরে যাও। আপনাকে তো চেনা চেনা মনে হচ্ছে। জি স্যার। আপনি সেই কেরামত টাউট না? আপনি এখানে কেন এসেছেন? স্যার, ইতা ধান্দাবাজি আমি ছাড়ি দিছি স্যার। আপনে আমারে মাফ করি দেউক্কা স্যার। আর একটা কথা না বলে আপনি এখান থেকে বেরিয়ে না গেলে আমি আপনাকে পুলিশে দেব। জি স্যার, যারাম স্যার। প্রথমে তো চিনতেই পারেননি। যান, বেরিয়ে যান। জি স্যার, যারাম স্যার। সালাম আলাইকুম। কাম বানাইলাইছি। আপনার হাসিয়ে বুঝা যায় ভাইসাব, বোধহয় কাম অইগেছে। অইগেছে। টিএনও স্যারে নু লেটেস্ট সাইটিং, সাইটিং। বুঝছি না ভাইসাব, কিতা কইলা? বুঝছো না? জি না। ও দেখো। স্যারে তুমার সব কাগজ সাইটিং করিয়া দিলাইছইন, সাইটিং। জি, বুঝলাম না কিতা কইলা। Latest fight. সাইটিং, তুমার কাগজ দস্তখত দিলাইছইন। ও, বুঝছি ভাইসাব, বুঝছি, বুঝছি। বুঝছো নি? অখন খালি প্রধানমন্ত্রীর দস্তখত আর সিলটা বাকি। সিটিং অই যিবো। তুমি চিন্তা করিও না। শরমর কথা রে বা, স্যারে বড় কাতর অইয়া কইরা, তান ওয়াইফর লাগি একখান কাতান শাড়ি। কিতা কইলা ভাইসাব, বুঝলাম না। ওয়াইফ মানে কিতা? ও মানে বুঝো না কেনে বা, তান স্ত্রী, স্ত্রী। দাম কত অইবো? না, বেশি না, এক 20,000। অখন তো ভাইসাব টেকা নাই। তে ঠিক আছে, কাইলে নিয়া দিলাইও। অউ নেও কাগজ। জি আচ্ছা। হ্যাঁ, যাইগি। আজান অই যার, নমাজো যাইতাম অইবো। আমিও যাইগি ভাইসাব। আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কামাইতাম আছলাম, অইবো নি? কিতা কামাইতায়? কইতায় না নি? ওবা নাফিদ বাবু, মাইনষে আইয়া সেলুনো কিতা কামায়, ইখানো কিতা কইয়া দেওয়া লাগবো নি? মাইনষে তো হকলতা কামায়, কুত্তায় কুন্তা কামায় না। আমি তো নরসুন্দর। ও, নরসুন্দর বাবু, মুখ কামাইতাম আছলাম। বউক্কা, ওবা, পাকে পাকে ইবা হাউ যাও কিতা? যাইবে গেলে তুতা কাটিয়া। ও তো ফাটা ঢুলো মারলায় বাড়ি। খরাও তুমার কুদাল, হুনো আমার কথা। খাউজানির জ্বালা বড় জ্বালা, মুখে কওয়া যায় না খুলামেলা। মাইনষে কইছইন, অত মজার খাউজানি, টিপলে পড়ে লাল পানি। খাউজানি তুড়া দুয়াই নিতাম আছলাম যাইতে। বগলখানতা একটু তা দেও না জুত করিয়া। বা, একটু দমলো, শেষ করিলাই, শেষ করিলাই। আচ্ছা। শেষ, আমার উঠউক্কা। আর টেকা দেউক্কা। ও বা। একটু মুছি মাছি দিলাও তাড়াতাড়ি, কাম আছে। উঠউক্কা। আর টেকা দেউক্কা। ইয়া আল্লাহ, দেখলায় নি বা, টেকাটা তো বাড়িত ফালাইয়া দিয়া আইছি। আমিও পরামর্শ আমার বাড়িত যাইরাম, বুঝছো নি? ও, ও বাটপারর লগ ধরছো। আচ্ছা, দিরাম। টেকা দেও। আচ্ছা, দিরাম ভাই, টেকা দেও না, কই ভাই, কই যাও? আচ্ছা, দিরাম, বাড়িত যাইতে বসে আর আমি। টেকা দেও না, আরে। দিরাম তো, তোমরা কই যাও? দিরাম, দিরাম। ইস, বকটা যদি আইতে তো কুনু কাম লইলিলাম মানে। আসিতে পারি স্যার? আসুন। আমি চৈতি মরা পত্রিকা আইছি। কি মরা? চৈতি মরা। আনকমন নাম। বলুন, কি জন্য এসেছেন? আজ সকাল অনুমান 8টায় সদর রাস্তায় একটা গরু ডেড হইয়া পড়িয়া আছে। এ সম্বন্ধে আপনার বক্তব্য কি? এটা আমি কি বলবো? ওই ডেড গরুকে জিজ্ঞেস করুন। সাংবাদিক জেনেও আপনি আমাকে ইনসাল্ট করতেছেন। জানেন আমি পত্রিকায় তুলে দিলে আপনার কিতা হবে? তুলে দিন, দেরি করছেন কেন? আর কি বলবেন বলুন। আমরা একটা ম্যাগাজিন তৈরি করব, আপনি 5000 টাকার একটা অ্যাড ভিজিট জোগাড় করে দিবেন? কথাটা অ্যাডভার্টিস নয়, কথাটা অ্যাডভার্টিজমেন্ট। আপনি আমাকে হিকাবেন না। যদি দেই, তাহলে আপনার গরুর কি হবে? এটা আমরা ম্যানেজ করব। তাহলে আপনি অ্যাডভার্টিস ব্যবস্থা করে দিতেছেন? কিছুই দিচ্ছি না আমি, না বিজ্ঞাপন, না গরুর তথ্য। আপনি এবার আসুন। তাহলে কিন্তু আমি পত্রিকায় তুলিয়া দেব। আপনি তো দেখছি দেশের সাংবাদিক সমাজকে ডুবাবেন। আপনি জানেন এটা একটা মহৎ পেশা। যা তুলে দেবার তুলে দিন, তার আগে আপনার পত্রিকার ঠিকানাটা বলুন। ঠিকানা দিয়ে কিতা করবেন? আপনার কার্ড দেখান। কার্ড উড নাই, ইতা লাগে না। কার্ড ছাড়া এখানে আসবেন না। অত পাওয়ার দেখাবেন না, গাঁও গ্রামো আইলে হকলরও পাওয়ার বাড়ি যায়। বগল তুলা দিলে সবারও গরান আছে। আমি চলে যারাম। আমার অপরাধ কিতা নিপা? আমি তো চাকরির কারণেও। আব্বুর রাগ তো আপনে জানইন, আব্বুয়ে আফার বিয়ার মাত আনছইন। বিয়া? ইতা হুনিয়া আপনে বিদেশি কোম্পানির চাকরি লইছইন। ইতা কিতা কও নিপা? আমি যে আপনারে ইতা কইছি, ভুলেও আফারে কইন না যেন। আব্বায় যদি কইয়াও থাকইন, আমার লগে কথা না কইয়া। আপনার আব্বা আইছলা, কইয়া গেলা, সজীবর মেয়ের লগে বিলে আপনার বিয়া ঠিক করিয়া রাখছইন। আব্বুর রাগ তো আপনে জানইন, আমি যে আপনারে ইতা কইছি, ভুলেও আপনে কইন না যেন। শিখা, শিখা, প্লিজ, পাগলামি করো না, আমার কথা হুনো, বিশ্বাস করো। আত ছাড়ো কইছি, আত ছাড়ো, ছাড়ো। আব্বায় যদি আমার বিয়া ঠিক করিয়া থাকইন, ইনো আমার কিতা অপরাধ? আশ্চর্য, আমি তো তুমারে কুনু ব্যাখ্যা দিতে কইছি না যে তুমি আমারে ব্যাখ্যা দিবায়, অকটা দি বুঝাইবায়, অকটা দি বুঝাইবায়। আমারে কুনতা বুঝানি লাগতো নায়, আমি যেটা বুঝার আমি ঠিকউ বুঝি গেছি। প্লিজ, একটু বুঝার চেষ্টা করো। আমারে তো বুঝানি লাগতো নায়, আমি তুমারে আগে কইছি, এখনো কইরাম, আর কইয়া যাইরাম। তুমি তুমার ভালা দেখিও, তুমারে আমি আগে কইছি, এখনো কইরাম, I hate you, I hate you, I hate you. ও থামে না সময়, শুধু জীবন থেমে যায়। থামে না সময়, শুধু জীবন থেমে যায়। অসময়ে রাত নেমে যায়, থামে না সময়, শুধু জীবন থেমে যায়। অসময়ে রাত নেমে যায়, ভাঙা বুকে ব্যথা ঝড় ওঠে, ঝরা পাতা স্মৃতিরা জোটে কান্নায়। এ ভাঙা মন হায় মানে না, তুমি ছাড়া কিছু জানে না, জানে না। এ জীবন একা পথ চলা, ব্যথা ঢেকে সুখে আছি বলা। একটা সমস্যা অই গেছে। যেদিন তুমরা কিডন্যাপটা করতায়, অউ দিন হরতাল পড়ি গেছে। এর কারণে আমার আবার আইতে অইলো। আরো হুনছি, অউ দিন সাদা রঙের ডিবি পুলিশ আর র‍্যাব ঘুরাঘুরি করবা। আগর দিন করা যায় না নি, বস? না হয় পরর দিন করউক্কা, বস। পরর দিন রুমেল থাকতো নায়। রুমেল, রুমেলরে লইয়াও যত চিন্তা। শিকার কথা হুনলে তারে কেউ রুকতো পারতো না। অখন কিতা চিন্তা করছইন, বস? কাতার থাকি শেখ আগর দিন আইবা। এয়ারপোর্ট নামিয়াউ ফোন করবা। শিকারে যুদি তানর আতো তুলি দিতাম পারি, তো আমরার কাম শেষ। অউ একটা ফুরির লাগি? একটা ফুরি, অউ একটা ফুরির লাগি আমার সব শেষ অই গেছে। আসসালামু আলাইকুম, স্যার। আসসালাম, কিতা চাইলা? স্যার, একটা সিগনেচার লাগবো। হ্যাঁ, হ্যাঁ, স্যার। আমি স্যারের কাছে আইছিলাম। আপনি তো বাসায় থাকেন। একটা লেখা নেওয়ার লাগি। আচ্ছা, আমার কাছে। কিতা করবে? কারণ আপনার আপেল লাগে না, কারণ, কারণ এই রামদাদা, স্যার, রামদাদা, এর লাগি তোরে রাস্তাত দেখছি, আর আমি তোরে ফলো করছি। ভাই, আমি তো কুনু ক্ষতি করছি না রে বা, আমারে ছাড়ি দেও। তোর আমি কুনু ক্ষতি করতাম নায়, তুই আমার নিফার গাত আত দিলাইছত, তোরে দুনিয়াত রাখতাম নায়। আয় হারামজাদা, আইজ তোরে দুনিয়াত রাখতাম নায়, আয়। আমির ভাই, তারে তুমি ছাড়ি দেও, শয়তান মাইরা তুমার আত লাল করিয়া লাভ নাই। যাও তুমি দিকে হলো। আয় হারামজাদা, আইজ তোরে দুনিয়াত রাখতাম নায়, আয়। তুমার লাশ গাঙ্গেদি ভাসাইছে। আর মাটিও তুমারে জাগা দেয় না। হাসানি, খুব ভালা খোয়াব দেখছত। আমি বাঁচমু রে বাবা বউত দিন। মানষর লগে করো চিটারি আর বাটপারি। আর বাটপারি। ঘুমাই থাক রে পুত। আর খোয়াব দেখিস না। ঘুমা। ঘুমা। দেখো মিস শিখা, তুমি যে অফিসো বর্তমানে চাকরি কররায়, 10 হাজার 15 হাজার টেকা বেতন মাত্র, ইটা দি তুমার কুন্তা অর না। আমি তুমার লাগি একটা চাকরির প্রস্তাব লইয়া আইছি, 60-70 হাজার টেকা বেতন অইবো, বিদেশি কোম্পানি, করবায় নি? জি না লস্কর ভাই, আমার ইতার প্রতি কুনু ইচ্ছা নাই। আর আমি অখন যে চাকরিত আছি, আমার গেছে অকটাউ ভালা লাগের। তুমি চিন্তা করিয়া দেখো, চাকরিটা করলে তুমার ফ্যামিলি ভালা থাকবো, তুমি ভালা থাকবা, দিন দিন বেতন আরো বাড়বো। না লস্কর ভাই, কাম নাই, বেশি লোভ করা ভালা নায়। ইকানো তো লোভর কুন্তা না, ইটা তুমার অধিকার, তুমি যে কুনু জাগাত চাকরি করতে পারো। আচ্ছা, তে আমি আপনারে ভাবিয়া জানাইমুনে। আচ্ছা, তে আমি আজকে যাইগি, পরবর্তীতে তুমার লগে যোগাযোগ করমুনে। জি আচ্ছা, তে যাউক্কা। আচ্ছা, ঠিক আছে, আমি জানাবো। সরি। ধুর মিয়া। থাকইন। মনর জ্বালায় জ্বলিয়ার দেখইন। হাসলায় মারিয়া, আবার কইরায় সরি। ও ধুতি নু খুলি যার গিয়া। হেই বেটা, ধুতি খুললে তোর কিতা? ভিতরে লেমটি আছস দেখস না নি? ও মিয়া, কার লগে মাতরায় বুঝরায় নি? গরম দেখাও কেনে বা? বাড়ি কুবায়? আমার তো অনো বাড়ি, তুমার বাড়ি কই? বাড়ির বল তো কুত্তায় করে। তুমি তো ভালা মানুষ, তুমি করো কেনে? বেয়াদবলাখান মাতো কেনে, আমি একজন বিশিষ্ট সাংবাদিক। ও, হাছা নি? তে তো ভালা অইলো। করামত সাবরে চিনইন নি? চিনতাম না কেনে? এ তো বিশ্ব বাটপার। ডিসি, ওসিরে দেখাইয়া আস্তা দুনিয়াই বেচিয়া খায়। আর 2 টেকা দেখাইয়া তারে 8 মাইল জাগা আটাইয়া নিতে পারবায়। তুমার ব্যাপারও তারে লইয়া লেখতায় পারো না। এগুনু শয়তান, ফট করি কেস লাগাই দেয়। ও, ইতা বাগে লয় না। তে কিতা এমড়া লেখো তুমার পত্রিকাত? ঘটনা হাছা অইলে পেপারো দিমু, কাগজপত্র আছে নি? ও লও কাগজ, খরচ কত লাগবো? দিলাও 1000। অত টেকা? ওম শান্তি, ওম শান্তি। আমার তো ফিরিয়া যাওয়ার ভাড়াও নাই। যত আছে দিলাও। 10 টেকা আছে বাসর ভাড়া। ট্রেনে যাইমু টিটিরে 2 টেকা দিয়া। টাটা ফুড়ি নাইলে একটা সিগারেট থাকলে দেও। সিগারেট তো নাই, বিড়ি আছে। দেও, বিড়িও দেও। আস্তা নাই। ও মুখা আধা খান। আইজ কপালো টাটা পড়ছে। অখন যাউক্কা, তুকাউক্কা আপনার করামতরে। তার বাড়ি অইলো কুলাউড়া, ইনো তার হালার বাড়ি। ওম শান্তি, ওম শান্তি। অখন যাই। হরি মুরারি হে। শান্তি, ওম শান্তি, ভগবান তুমি কই? পুবেদি যাও, গেলে ভগবানরে পাইবায়। তুমি এনো কিতা? আইছলাম করামত সাবর গেছে। কিতা কইলা? করামতর গেছে? অউ হালার হালারে পাইলে, অউ চাক্কুদি কুপাইয়া তার কইলজারে আমি ছিদ্র ছিদ্র করমু। যাও। ওম শান্তি, ওম শান্তি, ওম শান্তি। আমির ভাই। কে? নিফা নি, তুমি নি ইতা? আইজ আমারে কওয়া লাগবো, তুমি আমার লগে মাতো না কেনে? আইজ না কইলে আমি ইখান থাকি যাইতাম নায়। মানষে দেখলে কিতা কইবা? তুমি একজন লেখকর ফুড়ি, আর আমি এক টাউট বাটপারর ফুয়া। ইতা মাইন্না নিবা নি মানষে? কিন্তু আমির ভাই, জন্মর লাগি তো কেউ দায়ী নায়। তুমি বুঝাইও না নিফা আমারে। প্রাইভেটর দেরি অই যার। যাওগি তুমি। কুন সময় প্রাইভেটো যাই, কুন সময় আই, ইতা খবর রাখার লাগি তুমারে কে কইছে? হাছাউ তো আমি ইতা চিন্তা করছি না। আমির ভাই, আমি জানি তুমি আমারে ভালা পাও, আমিও তুমারে ভালা পাই। তুমি আমি দুইজনে মিলিয়া তুমার আব্বারে ভালা করার চেষ্টা করো। Shut up. আমি বিশ্বাস করি না শিখা লস্করের এজেন্ট। স্যার, ছবিগুলো তো আপনি দেখেছেন। অফিসার, নিশ্চয়ই এটা কোনো সাবোটাজ। কিন্তু ছবিগুলো তো মিথ্যা বলে না, স্যার। যেখানে শিখা চাকরি নিয়েছে, সেখানে কোনো না কোনোভাবে হাত আছে লস্করের। সে অনেক বড় ক্রিমিনাল। আমার ধারণা শিখা আপনার অপারেশনে কাজে লাগবে। স্যার, আমি কি যাব? ও হ্যাঁ, আপনি যান, আমি দেখছি। টিকিং, টিকিং। হুনছি, ডিবি পুলিশে যদি দরকার মনে করে তো ছদ্মবেশও লয়। দোয়া করি, ছদ্মবেশে অউক আর যেমনেই অউক, রুমেলে জানু তারা বাপ বেটিগুরে উদ্ধার করতো পারে। ইয়া আল্লাহ, অউ দোয়া করি। What a day, what a day. মেঘ পড়িয়া মাথা ভিজি যার। ঘরো আয় রে, ঘরো আয়, ঘরো আয়। হ্যাঁ, হ্যালো, অফিসার, শুনুন, আমার কাছে ইনফর্ম আসছে, আজ সকাল 10টার ফ্লাইটে দুবাই থেকে একজন শেখ আসতেছে। হ্যাঁ, হ্যাঁ, ও কিন্তু আন্তর্জাতিক নারী পাচারকারী সদস্য। আপনি যত তাড়াতাড়ি সম্ভব প্রয়োজনীয় ব্যবস্থা নিন। আর শুনুন, ওর সাথে যে এই কাপড় চোপড় আছে ওর পরনে, ওটা আমার কাছে তাড়াতাড়ি পাঠিয়ে দিন। আর ওদিকটা আমি দেখছি। হ্যাঁ, তাড়াতাড়ি করুন, তাড়াতাড়ি। আউক্কা, আউক্কা। হ্যাঁ? কুবায় গেলায় নি? লস্কর ভাই, আপনে আমারে চাকরির কথা। চাচা, আপনারে একটা কথা কইতাম আছলাম। আমি হক্কলটাই বুঝছি। তুমরা দুইওজনে I love you, I love you, হ্যাঁ? আব্বা, তুমি কিতা শুরু করলায়? দেখইন চাচা, আপনে কিতা চাইন না নি আপনার ফুয়া সুন্দরভাবে চলাফিরা করউক? কেনে? আমি আবার কিতা করলাম? Lipstick fight? অউ যে আপনে মানষর লগে টগাটগি কররা। আব্বা, তুমি আমার মুখে চাইয়া ইতা ছাড়তারো না নি? চাচা, আমি আপনারে অনুরোধ কইরা কইরাম। সম্পদ বানাইতে অইলে ইলা লাভ is to fight করা লাগে। চলো নিপা, ইনো থাকিয়া কুনু লাভ অইতো নায়। আমি যে সিদ্ধান্ত নিছি, অউ সিদ্ধান্ত।